กุ้งงานี่เฮาใส่ลวด ลวดแข็ง จะเป็นลวดไวเมด ลวด อันนี้ใส่กันจ้อง กันคันลม ฮ่มนะ ฮ่มกันแดดกันฝน เนี่ย เอาเหล็กส่วนที่ อันอยู่กับผ้าใบ เอาเหล็กอยู่กับส่วนที่อยู่กับผ้า ผ้ากันฝนนะ ฮ่มลมนะ มันสิแข็ง กรงที่แรก กรงที่สองนี่แท้ กรงน้อยแท้เป็นไม้แขวนเสื้อ ไม้แขวนเสื้อที่เฮา เก่าที่เฮาเซาใช้แล้ว เฮาสิเฮ็ดไว้จักข้างละ 2 เซนก็ได้ ข้างละเซนก็ได้ แล้วก็ค่อยถอดแบบ เฮ็ดไว้ข้างละเซนหรือ 2 เซน แล้วค่อยถอดแบบ ข้างนี้ได้สอง สิได้หาไม้ตอก ไม้มาจักตอกงาของไว้อีกก่อน ตอกงามันเบิดละ กอไร่กอหนึ่งที่เฮามาปลูกไว้นา เอาไว้เฮ็ดงาของนี่ล่ะ โดยเฉพาะบางเทื่อก็เอามาสานติบข้าวก็ได้อยู่ ติบข้าวน้อย แต่ว่ามื้อหนึ่งจ้างเขาเจ้า จ้างคนไปตัดหญ้าคันนา ตัดเลาะก้องกอไร่หั่นล่ะไป ตัดเลาะขอบสระเลาะหยังไป เจ้าของก็บ่ได้อยู่นำ จักไปลอยจูดกอไร่กันแต่ยามใดพี่น้อง กอไร่ที่เฮาใส่ไม้อยู่ จักสิไปเอาใส่ไม้ใส่มาเฮ็ดงาของบัดนี้ ตอกงาของบัดนี้ จูดอยู่ว่าไหม้เบิด บ่ได้กินฮอดหน่อปีนี้ เอา บัดนี้เฮาก็มาปลดแบบ สานไว้ข้างละ 2 เซน แล้วก็ปลดแบบ ปลดแบบก็ปลดยางนี่แหละออก แต่ว่าคันขึ้นโคกเลยบ่อึดแล้ว ไหม้อยู่เทิงโคกเทิงภู แต่ว่าเฮามันไปบ่ได้ ไปบ่ได้ย้อนร่างกายเฮาบ่ปกติคือแต่ก่อน ก็เลยไปบ่ได้ มันเลยยากอยู่ ต้องได้หาคนไปเอาคนมาให้ สั่งเขาเจ้ามาให้ นี่ ได้อยู่ แต่ก่อนก็บ่อึดแล้วไม้ป้องยาว แต่ว่าเฮ็ดง่าข้องนี่บ่จำเป็นต้องยาวดอกพี่น้อง แค่สี่กำนี่ก็โอเคแล้ว สามสี่กำ นั่นนี่เขาเจ้าเอาไม้ไผ่เลี้ยง ไผ่กิมซุงมาให้นี่ มาจักไว้นี่ จักไว้เฮ็ดตอกง่าข้อง ไผ่กิมซุงนี่ก็ ว่าเพิ่นเฮ็ดมันก็บ่ค่อยเหนียว บ่ค่อยอันนั้นดีปานไม้ไร่ดอก มันอยากแตกอยากฉีก แต่ว่าก็หั้นพอใช้ได้อยู่ ดีกว่าไม้ไผ่บ้านได้อยู่ เหนียวกว่าไม้ไผ่บ้านจักหน่อยอยู่ เฮาก็ค่อยเฮ็ดเอา ไผ่กิมซุง ออกหน่อตลอดปี กินหน่อก็ได้ ใส่ไม้ก็ได้ ลำบักใหญ่ พอปานไม้ไผ่บ้านพุ้นแหละ แต่ว่าเพิ่นนี่ ขอเพิ่นอยากแข็ง ขอบ่โล่งคือไม้ไผ่ จักยาก คันเฮาสิเอามาสานข้างกวมขอนี่ บ่อยากดีปานใด คันเฮามาตัดเอาสั้นๆ เอาป้องเดียวหั่น เออ ไคอยู่ บางคนเขาเจ้าก็เฮ็ดฮอดก่องข้าวพุ้นละ เฮ็ดฮอดกระติบข้าว เห็นเขาเจ้าเฮ็ดหลายคนอยู่ ก็ได้อยู่ บางคนก็ผัดสิว่าเป็นหยังคือเฮ็ดตั้งแต่ง่าสองกงแท้ เพราะว่าบางคนก็สิสงสัย ว่าเป็นหยังคือเฮ็ดแต่ง่าสองกง คือบ่เฮ็ดง่ากงเดียว แบบง่าเอี่ยนง้อง่านั่นที่มันมีกงเดียว เฮ็ดง่าสองกงนี่มันคือมันทนดี ออเดอร์ว่ะ ราคาเท่าใด 450 ส่งมื้ออื่นบ่ ส่งมื้ออื่นได้อยู่บ่ ส่งมื้ออื่นได้อยู่บ่ เออ มื้อนี้ เพราะว่ามื้อนี้รถเขามาเอาออกไปแล้ว เออ มีออเดอร์เข้ามาอีกพี่น้อง ช่วงนี้ออเดอร์ถี่ๆ จักหน่อย ติแต่ว่าบ่มีของขาย ผู้ใดอยากได้ก็เข้าไปเลยพี่น้องเด้อ ทั้งติ๊กต็อก สำหรับของเฮา นี่ หน่วยนี้ไล่ลง ผู้ใดสนใจก็เข้าไปเบิ่งทั้งสองติ๊กต็อก มีเก็บเงินปลายทางเด้อพี่น้องเด้อ เก็บเงินปลายทางติ๊กต็อก ขายทั้งติ๊กต็อก พี่น้องบ่ต้องโอน เก็บเงินหน้าบ้านพี่น้องพุ้นละ ติ แต่ว่าสานบ่ทันช่วงนี้ ผลิตไม่ทัน พี่น้องสนใจอยากได้ก็หมั่นเข้าไปเบิ่งก็แล้วกันพี่น้อง หมั่นเข้าไปเบิ่งว่า สินค้าเฮาได้ลงไป เหลือในช่องเฮาบ่ เหลืออยู่ในตะกร้าเฮามีบ่ แต่ว่าน่าสิมีอยู่พี่น้อง เพราะว่าเฮาก็เติมเข้าไปเรื่อยๆอยู่ อาจสิบ่หลาย แต่ว่าก็เติมเรื่อยๆ เพราะว่าสินค้าเฮานี่ เฮาเฮ็ดเองเด้อพี่น้องเด้อ เฮาเฮ็ดเอง เฮาบ่ได้รับของผู้อื่นมา เฮาผลิตเอง เฮ็ดเอง รับประกันคุณภาพทุกหน่วย ความแข็ง บ่ว่าสิเป็นความแข็ง ความแน่น ละเอียด รายละเอียดต่างๆ คันเฮาเฮ็ดเอง เฮาสิมั่นใจได้เลยว่า สินค้าเฮาคุณภาพรับประกัน ราคาเฮาขายอยู่ในติ๊กต็อกนี่คือ เป็นราคาที่รวมขนส่งเรียบร้อยเด้อพี่น้องเด้อ บ่มีการบวกเพิ่ม รวมค่าขนส่งแล้วเรียบร้อย ค่าขนส่งนี่แพงหูฉีกเลยซุมื้อนี้ ปีกายนี่บ่แพงปานใด ปีนี้แพง เพราะว่าอาจสิมีผลพวงมาจากค่าน้ำมัน ที่มันแพงขึ้นก็บ่รู้คือกัน แต่ว่าเพิ่นหักของเฮา หักค่าขนส่ง หักหยังของเฮาแพง แพงกว่าปีที่แล้ว พี่น้องก็คือสิบ่ว่ากัน ทดลองเบิ่ง กึบพอดีเป๊ะเลยพี่น้อง นั่น ยังบ่ทันแล้ว แต่ว่าอัดให้เบิ่งซะก่อน นี่ งาของใส่ปลาค่อ เอา สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ ส่วนสิแล้วมันใช้เวลาโดน สำหรับคลิปนี้ก็เบิ่งส่ำนี้ซะก่อน คลิปต่อไปก็ติดตามต่อไป สวัสดีครับ